สวัสดีค่ะพ่อแม่พี่น้อง พาค่ะ มื้อนี้พาเราพาไปเบิ่งเห็ดดำอีกค่ะ ไปย่างเบิ่งเห็ดดำอีก เพราะว่าตอนนี้เห็ดดำกำลังเออกหลายเลยค่ะ แล้วตอนนี้อากาศก็หนาวหนาวค่ะ เพิ่นมีหนาวแต่พาในหนาวค่ะ แต่พานี่เต็มยศ มาเต็มยศค่ะ ไป ตามพาไปเบิ่งเห็ดดำค่ะ ไปเก็บเห็ดดำ ตอนนี้เป็นหน้าเทศกาลเห็ดดำค่ะ ก่อนที่ฤดูกาลละพาเห็ดดำไปจะเฮาค่ะ ตามพามาเลยค่ะ มาค่ะ มาซอยพาเก็บเห็ดดำเนี่ยค่ะ มาฮอดแล้วค่ะ มันดอกตูมเพิ่นค่ะ ดอกตูมเพิ่น โอเค เฮามาเก็บกันเลยค่ะบัดนี้ กล้องมันเยอะเอง งามๆ ค่ะ งามๆ คือเก่า เดี๋ยวพาเอาให้เบิ่ง งามๆ เลยค่ะ หม่องนี้หากะเออกค่ะ ตุ่มๆ เลยค่ะ ตัดเอาแต่ดอกเอาค่ะมื้อนี้ มาเด้อค่ะเด้อ มาเก็บเอา มาซอยเก็บแน่บาดนี้ เก็บม่วนเก็บสนุกเลยค่ะ คันถ้าอีกจักหน่อยกะละใหญ่ละงามกว่านี้ค่ะ อันนี้มันดอกน้อย แต่ดอกน้อยมันกะกินแซ่บค่ะ โอ้ย กำลังเออกเลยค่ะ หลายเลยค่ะ หลีอยู่ในหญ้านี่ค่ะ แม่นหมดค่ะ พาจั่งมาเก็บเอาใหม่ ลงหลายคือเก่าค่ะ มาซอยพาแน่ค่ะ มาซอยกันเก็บค่ะ ลงหลายคือเก่าค่ะ ลงหลายคือเก่า เบิ่งความงามค่ะ ความงามนี่มีเขาเอา แต่พาแล้วมีเอาต้นโคไปนำค่ะ มื้อนี้มีเอาต้นโคไปนำค่ะ งามๆ เลยค่ะ สู้ งามหลายค่ะ งามหลาย ซอยเบิ่งแหน่ค่ะ พ่อแม่พี่น้อง ก็โพดว่างามค่ะ ตัดเอา ตัดเอาเลยค่ะ อันนี้เราเอาเป็นปุ่มได้บ่นี่ คือเป็นตางามแท้นี่ โอ้ย ตุ่มๆ งามๆ หลายกะคัก หลายกะด้อ พ่อแม่พี่น้อง โอ้ย ออนซอนเด้ งามค่ะ งามหลาย ตัดแบบนี้เลยค่ะ จะไม่ได้หอบขี้ดินไปนำหลาย มีแต่อ่อนๆ ค่ะ มีแต่อ่อนๆ คักๆ ทั้งหมด คันเพิ่นใหญ่กว่านี้เพิ่นละดอกใหญ่ขนาดค่ะ ละดอกใหญ่ ก้านอุดมสมบูรณ์ ดอกขาวๆ งามๆ เลยค่ะ พ่อแม่พี่น้อง ตัดเอา ตัดเอา ห้าวเอา ห้าวเอาค่ะ ตอนนี้กำลังเออเลยค่ะ ต้องฝัก มาค่ะมา มาซอยเก็บแหน่ ออนซอนนำแหน่กว่า ออนซอนนำพาแหน่ค่ะ กะโพดบ่โลงบ่หลาย เต็มเปื้ออยู่ค่ะ โอ้ย ขาตั้งล้ม เต็มเปื้อ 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 มันมีแห้งหลายค่ะ โอ้ย ฟ้าฮ้อง สงสัยฝนจะตกแล้วค่ะ หลายไม่เบา จนจักละเก็บหม่องเลยดี เอาแบบนี้ค่ะ หลาย มีพิลึกพิล้ำอีหลีเด้อค่ะ หลายอีหลี แต่ดอกตูมอะเก็บยากนะจักหน่อย เพราะมันขาสั้นค่ะ ดอกน้อยๆ แล้วเก็บยากนะจักหน่อย หลายพิลึกพิล้ำ สวยเลือกได้ อันนี้ พอแล้วค่ะ จุ่มนี้ก็พอแล้วค่ะ เบิ่งเลยค่ะ เบิ่งซอยนะคะ กะโพดว่าหลาย เก็บมีหวาดมีไหวแล้วค่ะ โอ้ย งามงาม พาละไงค่ะเบิ่ง โอ้ย โอ้ย เบิ่งความงามค่ะ งามแต่แท้ โอ้ย นาย นาย นายความงาม เพิ่นงามค่ะ เพิ่นงามหลาย เบิ่งแหน่ ความงามนะ งามบ่คะ ดอกขาวงามงาม เว้าแต่คำเก่าคำเดิมนี่แหละค่ะ คำเพิ่นงามอีหลี ถุงเก็บแล้วค่ะ แต่เห็นแล้วก็ โอ๊ย เป็นตาเสียดายค่ะ ห้าวเอา ห้าวเอาค่ะ เว้าแล้วมีเก็บ เว้าแล้วเศร้ากะ เศร้ามีเป็นค่ะบัดนี้ เบิ่ง คือเห็ดนางลม คือเห็ดนางฟ้านี่แหละค่ะ เบิ่งเนี่ย เว้าแล้วเศร้าเก็บค่ะ แต่ก็มีเศร้าจักเทื่อ ได้ย่างมาเก็บอีกค่ะ ซ่อนนะ ซ่อนหลายค่ะ รัดขาเอาเลยค่ะ ถอดถุงมือแล้ว โอ๊ย เม่อ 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 เนี่ย ระเบียงอ่อนซ้อนนะเลย เบิ่งแหน่ อะหยัง เบิ่งแหน่ พ่อแม่พี่น้อง ระเบียงอ่อนซ้อนนะเลย เบิ่งความงามเด้อค่ะ งามแท้ๆ โอ๊ย พอค่ะ พอ พอ ขากลับก็เก็บหญ้าไปฝากหนูก่อนค่ะ ฟ้าเลี้ยงหนูไว้สองตัว หนูตะเภาค่ะ ว้าว ว่าเป็นตากินเนาะค่ะ อ่อนๆ เลยค่ะ ลกเอาโลดง่ายๆ กำลังขึ้นอ่อนๆ เลย หนูมักกินค่ะ หนูฟ้า ฟ้าละมีผักแห้ง มีหญ้าแห้ง แล้วก็เม็ดอาหารเห่อ แล้วก็ละหา คันอากาศมีดี ก็เลยได้ซื้อผักสลัดเห่อกินค่ะ คันอากาศดีฟ้าก็ละมาย่างเอาหญ้าอยู่นี่แหละค่ะ โรบินสันนี่ เพิ่นมักแต่ได้ หนูมักกินค่ะ เอาเท่านี้ละ มาดูๆ เอาค่ะ เนี่ยกำมีหมดแล้ว ขอบคุณหลายๆ พ่อแม่พี่น้อง ที่อยู่เป็นหมู่ ตั้งแต่ต้นจนจบค่ะ ขอบคุณหลายๆ แล้วเจอกันคลิปหน้าคลิปใหม่ค่ะ ผักอันนี้เพิ่นเว้าว่ากินได้นะคะ แต่ฟ้ายังไม่เคยกิน กินเป็นสลัดค่ะ ผักอันนี้คนก็กินได้ค่ะ เพิ่นว่าเป็นยาพร้อมได้อันนี้นะ แต่ฟ้ายังไม่เคยกินค่ะ แต่ก็เป็นตากิน เป็นตากินเบิ่งไง เขียวๆ อ่อนๆ งามๆ เลย โอเคค่ะ พ่อแม่พี่น้อง ขอบคุณหลายๆ ค่ะ แล้วเจอกันคลิปหน้าคลิปใหม่ค่ะ สวัสดีค่ะ สวัสดีค่ะ พ่อแม่พี่น้อง